ఫీల్డ్ లో అయినా కూడా ఒక రోజు అనుకొని రెండో రోజుకి విజయం సాధించేదంటూ ఏముండదు. ఏమి లాటరీ కాదు ఇది, లేకుంటే జూదం కాదు ఇది. రాత్రికి డబ్బులు వచ్చి కోటీశ్వరులం అయిపోయి, లేకుంటే సినిమాలలో చూపిస్తారు పాట మొదలు కాకముందు ఒక రకంగా ఉంటారు, పాట అయిపోయే లోపల సావుకారులు ఉంటారు. అటువంటివి నిజ జీవితంలో జరగవు. నిజ జీవితంలో మనం నమ్ముకోవాల్సింది కేవలం కష్టాన్ని మాత్రమే నమ్ముకోవాలా. ఏ ఫీల్డ్ లో అయినా కూడా ఒక రోజు అనుకొని రెండో రోజుకి విజయం సాధించేదంటూ ఏముండదు. ఏమి లాటరీ కాదు ఇది, లేకుంటే జూదం కాదు ఇది. రాత్రికి డబ్బులు వచ్చి కోటీశ్వరులం అయిపోయి, లేకుంటే సినిమాలలో చూపిస్తారు పాట మొదలు